안녕하세요. 샤이니 태빈입니다. 뭐야? 많이 떨리네요. 그래도 많이 열심히 할 테니까 기대해주세요. 아, 빨리 돼서. 뭐야? 와, 연습생잖아. 이게 남아있어? 이게 처음이다. 야, 애기다. 첫 팬미팅. 애기긴 애기였다, 진짜. 아, 제발 내 거 안 보면 안 돼? 나네, 나. 어? 나, 나만 나와? 혹시 저기 오시나요? 아, 다행이다. 뭐야. 에이. 혜리씨, 건강히 군대 잘 다녀보세요. 벌써 봐봐, 이제 난 슬프구나. 이제 나도 웃음이 필요할 때. 강길준이지? 강길준이야. 진짜? 그래갈게. 하나, 둘, 셋. 댄서들이 댄서들. 잘할 거라 믿는다. 오! 계속 잘 지키고 싶어. 이제 많은 사람들 믿고 항상 같이 일해줘서. 그래서 항상 형 태빈아, 너랑 유희선 씨 전부터 유희선 님 음악도 같이 하고 유영 지사님이요? 이제 나름 일들이 그동안 만들었었는데 좀 아쉽기도 하고 좀 걱정도 되는데 군대 갔다 온 편지를 그대로 또 기다렸습니다. 에이, 나 템내는 뭐야? 안녕하세요. 이럴 일이야? 앞에서 내 모습을 이렇게 주려고 하니 좀 여러분 반응이 새롭고 좀 어색하기도 하고 그동안 정말 고생했고 정말 수고 많았고 몸 조심히 건강히 잘 다녀왔으면 좋겠고 너의 빈자리는 항상 형이 채워줄 테니까 너무 걱정하지 마. 김은 안녕. 대표님! 탁사마가 또 여기까지. 바가지 머리하고 데뷔했던 게 벌써 이게 13년 됐네. 그동안 너무 잘 성장해줘서 고맙고 건강하게 잘 전역하기 바라고. 영준이 형. 태민아 잘 씩씩하게 다녀와. 혜민아 안녕. 이제 다 군대 갔다 오고 너도 간다 그러니까 기분이 되게 묘한 것 같아. 어쨌든 많은 좋은 시간, 또 힘든 시간 거치면서 한 명의 아티스트로 성장한 것 같아서 너무 보기 좋고 또 감동받았고 또 이제 한 명의 인간으로 성장하기 위해서 군대 가는데 샤워엘들도 또 SN 한 회사도 또 같이 또 평생 이렇게 음악하고 싶은 한 명의 형으로서 잘 기다리고 있을 테니까 뭐야? 10년 넘게 우리가 같이 활동하면서 어느샌가 난 리더인데도 막내인 거 같아 기대기도 하고 모자란 모습도 많이 보이고 했지만 그래도 너에게 힘이 돼주려고 응원해주려고 노력했던 것 같아. 떨어진다는 게 되게 어색하고 아쉽기도 한데 나는 너를 응원하는 한 사람의 정말 팬으로서 너의 음악을 기대하고 있고 좀 더 멋진 아티스트가 될 거라고 생각하고 있고 나도 많이 사랑하고. 뭐야, 언제 찍었어? 태민아! 기범이 형이야. 요즘 많이 바쁘고 힘들 텐데 힘내줘서 고맙고 네가 많이 남겨놓는 만큼 팬분들이나 우리나 계속해서 너를 추억할 수 있을 거고 눈 깜짝하면 금방 다녀올 거니까 걱정하지 말고 건강히 잘 다녀와서 우리한테 인사해주길 바랄게. 항상 응원한다. 고마워. 뭐야, 나 더 말 많이 했어. 진짜? 많이 잘했어. 우리 핵심을 빠뜨리면 어떡해. 때 뭐 태민이가 군대를 간다니까 믿진 않는데 그래도 무사히 몸 건강하게 잘 다녀오고 형은 사랑한다. 태민 화이팅! 별거 아니야! 갔다 와라! 가라! 태민아! 혜민씨! 태민아! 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 노래 끝까지 먹어. 끝까지 먹어. 뭐야? 응용 뭐야? 이스마일. 네. 우리 태민이가 그동안에 너무 수고를 많이 했고 또 너무너무 댄스를 잘하고 춤도 잘 추고 또 너무 착하고 정말
팀을 위해서 너무너무 열심히 한 거 그거는 우리가 다 아는 사실이고 이제 군대에 가게 돼서 오늘 남자랑 뭐 갔다 와야겠지 그러니까 그걸 이제 하고 나면 정말 이제 남자가 되는 거야 여자였습니다 아 선생님식 유머 너무 예쁘고 너무 귀엽고 그랬었는데 근데 이제 네가 가 있는 동안에 우리 샤이네이드건 우리 또 고인도 그렇고 키도 민호도 그렇고 아마 정말 열심히 샤이니 이름을 지켜줄 거라고 생각해요. 많이 생각한다 보고 또 이제 어른이 되어서 돌아오니까 그때 우리 또 세상을 향해서 열심히 하는 것을 어떻게 하면 더 잘할 수 있을까를 군대에 가보면 남자로서도 더 느끼게 되고 잘 갔다 오고 뭐 축하한다? 그럴 수는 없지만 갔다 오면 정말 축하할 일이 많을 거다. 네가 나오면 더 좋은 더 큰 일을 하게 될 수 있습니다. 그러니까 잘 갔다 와 건강하고 지금까지 날 사랑해줘서 또 아껴줘서 널 만나서 난 행운이었어 참 고마웠어 Keep my mind